ఫ్రిడ్జ్ లో ఈ ఫుడ్స్ ని కలిపి పెట్టడానికి వెళ్తే ఫ్రిడ్జే వద్దు అంటుంది. నెంబర్ 1 మష్రూమ్ అండ్ కీరా దోసకాయ. వీటిని కలిపి ఎప్పుడు ఫ్రిడ్జ్ లో పెట్టకూడదు. ఎందుకంటే మష్రూమ్ లో ముందే నీటి శాతం ఎక్కువ ఉండడం వల్ల దాని జೊತೆకి కీరా దోసకాయ లాంటి నీటి అంశం ఎక్కువ ఉన్న కూరగాయలని పెడితే మష్రూమ్స్ మెత్తగా అయ్యి జిగటగా మారి త్వరగా పాడవుతాయి. నెంబర్ 2 ఉల్లిపాయలు బంగాళదుంపలు. వీటిని పక్క పక్కనే పెడితే ఉల్లిపాయలో రిలీజ్ అయ్యే నేచురల్ గ్యాసెస్ బంగాళదుంపల్లో త్వరగా మొలకలు వచ్చేలాగా చేస్తాయి. అండ్ బంగాళదుంపల నుండి వచ్చే తేమ అనేది ఉల్లిపాయలు త్వరగా మెత్తగా అయ్యేలా చేస్తాయి. నెంబర్ 3 ఆపిల్ తో ఆకుకూరల్ని కలిపి పెట్టడం. ఇలా కలిపి పెట్టడంతో ఆపిల్లో రిలీజ్ అయ్యే ఎథైలిన్ అనే గ్యాసెస్ వల్ల పక్కలో ఉన్న కొత్తిమీర, పుదీనా, పాలకూర లాంటి ఆకుకూరలు ఫ్రెష్నెస్ అంతా తగ్గిపోయి పాడయ్యి ఎల్లో కలర్ లోకి మారుతాయి.